రఘురామకృష్ణ డిప్యూటీ స్పీకర్‌కి రాజీనామా చేయాలి అని ఇప్పుడు పివి సునీల్ కుమార్‌తో పాటు వైసీపీ నేతలు కూడా చెప్తున్నారు. ఎందుకంటే బ్యాంకులకి ఆయన ఎగనామా పెట్టాడనే ఉద్దేశంతో. వాస్తవానికి ఆయన వ్యాపారం నిమిత్తం బ్యాంకుల దగ్గర లోన్ తీసుకొచ్చి వాటిని ఇప్పుడు కట్టడం లేదు. దాని మీద ఇప్పుడు విమర్శలు ఎదుర్కోవాల్సి వస్తుంది. ఇది తెలుగుదేశం పార్టీకి కూడా ఒక సంకటంలా తయారైంది. అందుకే అంతర్గతంగా డిప్యూటీ స్పీకర్ పదవికి రాజీనామా చేసి మీరు స్వతంత్ర ఎమ్మెల్యే కొనసాగించండి అని అంతర్గతంగా తెలుగుదేశం పార్టీ చెబుతున్నటువంటి మాట. అలాగే పివి సునీల్ కుమార్ కూడా ఇతను తెలుగుదేశం నేతలా మాట్లాడుతున్నాడు, ఆయన రాజీనామా చేయాలి కదా డిప్యూటీ స్పీకర్కి అని అంటున్నాడు ఆయన పివి సునీల్ కుమార్. దీనికి రఘురామకృష్ణరాజు ఏమంటున్నాడంటే, రాజ్యాంగబద్ధమైనటువంటి పదవిలో ఉన్నప్పుడు రాజీనామా చేయాల్సిన అవసరం లేదు. అంటే ఆ రాజకీయ పార్టీకి రాజ్యాంగబద్ధమైనటువంటి పదవిలో ఉన్నప్పుడు ఏ రాజకీయ పార్టీకి అయితే ప్రాతినిధ్యం వహిస్తామో ఆ రాజకీయ పార్టీకి రాజీనామా చేయాల్సిన అవసరం ఉండదు. ఆ పదవికి రాజీనామా చేయాల్సిన అవసరం ఉండదు. 10వ షెడ్యూల్ కూడా అదే చెప్తోంది. ఆర్టికల్ 10వ షెడ్యూల్ ఏదైతే ఉందో రాజ్యాంగంలో ఆ షెడ్యూల్ కూడా అదే చెప్తోంది కదా. అలాంటప్పుడు మీరెందుకు నా రాజీనామా మీద ఎంత ఓవరాక్షన్ చేస్తున్నారు అనే విధంగా రఘురామకృష్ణ మాట్లాడుతున్నారు. ఇప్పుడు వీళ్ళు వైసీపీ ఎమ్మెల్యేలు అసెంబ్లీకి రావడం లేదు. వరుసగా 60 రోజులు అసెంబ్లీకి రాకపోతే వాళ్ళకి జీతాలు కట్ చేయాలి. దాని మీద కూడా ఇప్పుడు కమిటీ ఆలోచిస్తుందంటే ఆయన మాట్లాడారు. వాస్తవానికి ఇక్కడ ఎలాంటి దారుణం ఉంటుందంటే, రఘురామకృష్ణరాజు గారు ఏమొచ్చేసి ఒక డిప్యూటీ స్పీకర్గా ఉన్నాడు, ఈయన లోన్లు కట్టలేదు. అంటే ఇంకా ఆదర్శం ఎలా అవుతాడు ఈయన? బ్యాంకులకి లోన్ కట్టని వ్యక్తి మనకి డిప్యూటీ స్పీకర్ అంటే అది మనకి సిగ్గుచేటు. 2024 నుంచి 2009 వరకు లేదా 2010 వరకు కూడా జగన్మోహన్ రెడ్డి అనేక రకాలైనటువంటి అవినీతి చేశాడు. లక్షల కోట్లు అన్నారు, కనీసం 43,000 కోట్లు తేలింది అది. ఆ వ్యక్తి 2019 నుంచి 2024 వరకు సీఎం అయ్యాడు. ఎన్నో కేసులు ఆయన మీద పడ్డాయి. దాదాపు 10 కేసులు, అతిపెద్ద కేసులు 15 పడ్డాయి. ఇప్పటికీ కూడా తను ఒక నిర్దోషిని అని నిరూపించుకోలేకపోయాడు. ఇతని నుంచి ₹1 రాబట్టుకోలేకపోతున్నాం. ఇవి మన ప్రభుత్వాలు. ఇలాంటి వ్యక్తులే మనం ఎన్నుకుంటున్నాం. ఈ జగన్మోహన్ రెడ్డి కావచ్చు, రఘురామకృష్ణ కావచ్చు, మన సుబ్బరామిరెడ్డి కూడా నేను పన్నులు ఎగమెట్టేసాను, నేను డబ్బులు కట్టలేకపోతున్నాను, పన్నులు కాదు ఈ లోన్లు ఎగమెట్టేసాను, నేను కట్టలేకపోతున్నానంటే ఆయన భారతీయ కంపెనీ ఏదో ఆయనకి సంబంధించినటువంటి ఒక కంపెనీ ఉంటే విజయ కంపెనీ ఏదో దాన్ని అమ్మేసి చివరికి బ్యాంకులన్నీ కూడా 5,200 కోట్లు ఆయనకి మాఫీ చేశాయి. ఎవడ సొమ్ము మాఫీ చేశాయి? సుబ్బరామిరెడ్డి అంత అడుక్కునే పరిస్థితుల్లో ఉన్నాడా? ఇంకా ఆయన దగ్గర అసలు ఆస్తులే లేవా? ఇదంతా ఒక పక్కా తెలివితో నా దగ్గర ఇన్నే ఆస్తులు ఉన్నాయని అతని దగ్గర అన్నీ ఆస్తులు ఉంచుకొని మిగతావన్నీ తన పిల్లల మీదో లేకపోతే కుక్కల మీదో ఇంక దేని మీదో రాసుకొని ఉంటాడు. ఎవడ సొమ్ము అది? 5,200 కోట్లు ప్రజల సొమ్ము. జగన్మోహన్ రెడ్డి తిన్నది ఎవడ సొమ్ము? మన సొమ్ము. రఘురామకృష్ణరాజు తిన్నది ఎవడ సొమ్ము? మన సొమ్ము. బ్యాంకులన్నీ మాఫీ చేస్తే ఎవడ మీద తింటున్నాయి? మన మీద తింటున్నాయి. ఇవి అందరం అడగాలి వీటిని. రఘురామకృష్ణరాజు ఏమీ ఉత్తమైన పత్తి కింద కాదు. ఆయన దేనికైనా తీసుకొని, వ్యాపారంకే తీసుకొని, వ్యవహారంకే తీసుకొని, కానీ లోన్లు కట్టాల్సినటువంటి బాధ్యత ఆయనకు ఉందా లేదా? లాస్ వచ్చినా లాభం వచ్చినా కట్టాల్సిందే. జగన్మోహన్ రెడ్డి అయినా సరే ఇంత అవినీతి చేశాడు, సీఎంగా ఉన్నాడు. ఈరోజు మనం జగన్మోహన్ రెడ్డిని ప్రశ్నిస్తే రఘురామకృష్ణ మీవాడు మంచోడు, మీవాడు అవినీతి పరుడు కదా, లేదా రఘురామకృష్ణ ప్రశ్నిస్తే మరి జగన్ ఏమైనా ఉత్తమైన పత్తి కింద? ఇలాంటి పనికిరాని మాటలు మనం మాట్లాడుతున్నాం కాబట్టి అందరూ బాగానే బ్రతుకుతున్నారు. ఎందుకంటే వీడి వైపు కొంతమంది, వాడి వైపు కొంతమంది సపోర్ట్గా ఉండడం వల్ల వాళ్ళు బాగానే ఉన్నారు. వెధవలం ఎవరు? మనమే వెధవలం అవుతున్నాం. అది తెలుసుకోవాలి కార్యకర్తలు, అభిమానులు అందరూ. ఓటు వేసే వరకే మనకి రాజకీయ పార్టీలు, ఆ తర్వాత ఏం జరుగుతుంది అన్నది చూసుకోవాలి. ఈరోజు వ్యవస్థ మీదే కదా ఈ భారం అంతా పడుతుంది. జగన్మోహన్ రెడ్డి అయినా సరే, రఘురామకృష్ణ అయినా సరే ఈరోజు రాజీనామా చేయను అంటున్నాడు. ఆయన రాజీనామా చేయను అని అంటున్నాడు రఘురామకృష్ణరాజు. సరే, రాజీనామా చేయడం చేయకపోవడం తర్వాత సంగతి. ఇలాంటి వాళ్ళు పదవిలో కొనసాగాలా వద్దా అసలు? ఫస్ట్ అది మనకి షెడ్యూల్ చెప్తుందంటే మన రాజ్యాంగాన్ని ఎంత మార్చాలో అర్థమవుతుంది. ఇప్పుడు రాజ్యాంగాన్ని పూర్తిగా మార్చాలి. ఇలాంటి నేర చరిత్ర ఉన్నటువంటి వారు పదవులకే పనికిరారన్న విధంగా మనం చెయ్యాలి. ఆ రాజ్యాంగం మారాలి. అప్పుడు జగన్మోహన్ రెడ్డి పోటీ చేయడు, రఘురామకృష్ణ మనకి అవసరం లేదు.